ఈరోజు రెసిపీ వచ్చేసి బీరకాయ కర్రీ అండి. బీరకాయ కర్రీలో పాలు పోసినా కూడా పాలనేది విరగకుండా అయితే మనం ఇలా పర్ఫెక్ట్‌గా ఎలా తయారు చేసుకోవాలో చూసేద్దామండి. నా పేరు శైలు. శైలస్ కిచెన్‌కి స్వాగతం. ఫస్ట్ ఇలా బీరకాయలనేది తీసుకున్నానండి. ఈ బీరకాయల మీద ఇక్కడ లైట్‌గా అయితే చెక్కు తీసుకున్నాను. ఇష్టం లేని వాళ్ళు అలాగే ఉంచేయొచ్చు. సో, ఇలా 2 పార్ట్స్‌గా అయితే కట్ చేసుకొని దీన్ని ఇలా స్లైసెస్‌గా కట్ చేసుకున్నానండి. అలాగే వీటిని చిన్న చిన్న ముక్కలుగా అయితే కట్ చేసి తీసుకుంటాను. చూడండి ఇక్కడ ప్లేట్‌లోకి తీసుకున్నాను కదా! ఆ పైన ఒక చిన్న ఉల్లిపాయ అనేది తీసుకొని దీన్ని కూడా ఇలా సన్నగా అయితే కట్ చేసి పక్కన ఉంచుకుంటాను. అలాగే ఇలా ఒక కళాయి తీసుకొని దాంట్లో కొంచెం ఆయిల్ అనేది వేసి ఆయిల్ వేడైన తర్వాత ఇక్కడ పోపు దినుసులు, హాఫ్ టేబుల్ స్పూన్ జీలకర్ర, అలాగే ఇంతకు ముందే మనం కట్ చేసి పెట్టుకున్నాం కదండీ ఆనియన్స్, పచ్చిమిర్చి, అలాగే కొంచెం కరివేపాకు యాడ్ చేసి దీన్ని ఇప్పుడు ఇలా మిక్స్ చేస్తూ కొంచెం పసుపు అనేది యాడ్ చేసుకుంటానండి. అలాగే సాల్ట్ యాడ్ చేసి కొంచెం ఫ్రై చేసుకుంటాను. అలాగే మనం ముందే కట్ చేసి పెట్టుకున్నాం కదండీ బీరకాయ ముక్కలు, వాటిని ఇక్కడ యాడ్ చేసి మిక్స్ చేసుకుంటానండి. ఇలా పూర్తిగా కలిసే విధంగా మిక్స్ చేసి మూత పెట్టేసి నేను ఒక 2 మినిట్స్ అయితే ఉడికించుకుంటాను. ఆ పైన మూత తీసి మరోసారి అయితే ఇలా మిక్స్ చేసుకుంటానండి. అలాగే మరోసారి అయితే మూత పెట్టుకుంటాను. ఇలా మూత పెట్టి బాగా మగ్గించుకుంటానండి. ఇలా మిక్స్ చేసి దీంట్లోకి నేను ఇప్పుడు 1 టేబుల్ స్పూన్ కారపు పౌడర్ అనేది యాడ్ చేసుకుంటానండి. యాడ్ చేసుకొని ఇలా మిక్స్ చేసుకొని మరోసారి మూత పెట్టేసి కొంచెం సేపు మగ్గించుకుంటాను. ఈ బీరకాయ కర్రీ అనేది మనం పాలు పోయక ముందే మొత్తం రెడీ చేసుకోవాలండి. చూడండి పూర్తిగా ఉడికిపోయినాయి కదా! ముక్కలు కూడా ఇలా ఉడికిన తర్వాత ఇలా కంప్లీట్‌గా రెడీ అయిపోయిన తర్వాత లాస్ట్‌కి గ్యాస్ అనేది ఆఫ్ చేసి లేకపోతే సిమ్‌లో పెట్టుకొని మనం ఇలా మిల్క్ అనేది యాడ్ చేసుకోవాలండి. మిల్క్ యాడ్ చేసిన తర్వాత ఇలా పూర్తిగా మిక్స్ చేసి ఇలా మూత పెట్టేస్తే ఆ వేడికే ఇది మగ్గిపోతుంది. చూడండి ఇలా మంచిగా థిక్‌గా వచ్చేసింది కదా! అదే మనం పాలు పోసిన తర్వాత ఉడికిస్తే పాలనేది విరిగిపోతాయి కదండీ! సో, కర్రీ మొత్తం రెడీ అయిపోయిన తర్వాత గ్యాస్ అనేది ఆఫ్ చేసుకొని లేదు అంటే సిమ్‌లో పెట్టుకొని పాలు పోసుకోవడం వల్ల మనకి పాలనేది ఇరగకుండా కర్రీ అనేది చాలా టేస్టీ అండ్ యమ్మీగా వచ్చేస్తుంది. చూడండి ఇలా పర్ఫెక్ట్‌గా అయితే రెడీ మీరు కూడా ఈసారి ఇలానే ట్రై చేయండి.